এমন এবাদত, যেই এবাদত্তান বাড়িত থাইয়েরে গরন্নান অসম্ভব, যেমন হজ। হনো উগ্গা মাইয়াফোয়ার যদি হজ ফরজ অয়, ইবা বাড়িত থাইয়েরে হজ গরিত ফারিবো না? লাইবো না ফারিবো? ন ফারিবো। তইলে ইবাত্তু হজ গরিবল্লা বাড়িত্তুন বাইর অওয়া ফরিবো। এই বাইর এক কারণ ইয়ান। 2 নম্বর, অসুস্থ অই গিয়্যই, চিকিৎসাল্লা বাইর অইত ফারিবো। অসুস্থ অইলে চিকিৎসাল্লা বাইর অইত ফারিবো। 3 নম্বর, হনো আত্মীয় স্বজন অসুস্থ অইয়্যে অথবা মারা গেইয়্যে, মা বাফল্লা ফেট ফুরের, নিজর ছোড বইন উগ্গা বিয়া দিয়ে দে, হডে, তিয়ারি এডর ফসুন্দি মিরফারা, ইবার ঘর অইয়্যে দে এডে বিসি, ফুরান বিসি। তো বড় বইনত্তুন ছোড বইনরে এক্কা চাইতে যা ফরের, বাইর অইত ফারিবো নে? হামাহাই ফারিবো। হঅদে 1 নম্বর অইয়্যে দে হজ গরিবল্লা বাইর অইত ফারিবো, 2 নম্বর অইয়্যে দে চিকিৎসাল্লা বাইর অইত ফারিবো, 3 নম্বর আত্মীয় স্বজনর বাড়িত বেড়াইতে যা ফরের, অসুস্থ অইয়্যে চাইতে যা ফরের, বড় বাড়িত যা ফরের, এইল্লা বেড়াইবল্লাইও বাড়িত্তুন বাইর অনর অনুমতি আছে। সুবহানাল্লাহ। হওয়া নাই? তিন্নান। 4 নম্বর, হনো এক্কান, হনো উগ্গা মহিলা, ঘরর মইধ্যে রুজি রুজগার গরইন্যা হনো কিয়াই নাই, বাজার গরইন্যা হনো কিয়াই নাই, টিঁয়া হামাইন্যা হনো কিয়াই নাই, শুধু গুরা গুরা চাইরগো ফাঁচ্চো ফোয়া আছে, এতিম। এবং সরকারিভাবে যিবা বিধবা ভাতা দের, ইবা দিয়েরে ইবার সংসারও ন চলের। হামাহাই ইবাত্তুন বাইর অওয়া ফরের রুজি রুজগারর লাই, বাজারর লাই, আর কিয়া নাই। এহন শরীয়তে বাজি যে চাইরগান হারন হইয়্যে, ইনল্লাই তো বাইর অইত ফারিবো দে, এহন ঘরর মইধ্যে চইল নাই। এহন আঁই প্রয়োজনে ন হাইয়েরে মরি যাইয়ুম দে, তারফরও বাইর অই ন ফারিম, এন ন। এই টাইমর মইধ্যে এই চাইর হারনে বাড়িত্তুন বাইর অনর অনুমতি আছে, বাড়িত্তুন বাইর অনর অনুমতি আছে। তবে অনুমতি আছে দে ইনো دو شرطوں کے ساتھ مشروط ہے। দুইয়ান শর্ত। এনে বাইর অইতো কা হইয়্যে, হঅদে হুজুরে হইয়্যে দে না, হজ গইত্তে যাইত ফারে বুলি, এদ্দুরত বেলাউজ সদ্দো শাড়ি গাইয়্যে। বাজারত যাইতে হইয়্যে, শাড়ি এক্কান ইন্দি ফেলাইয়্যে, আরেক্কান ইন্দি ফেলাই, ফেট ফিট দেহা যার, এদ্দুরত দুঁর মাইরগে। হঅ যাইত ফারিবো হইয়্যে দে না? যাইত ফারিবো হইয়্যে দে ইনো দুই শর্তে বাইর অইত ফারিবো দে। যেই যেই হারনে মাইয়াফোয়া বাড়িত্তুন বাইর অইবো, বাইর অইবার সতি ইবাত্তুন দুইয়ান শর্ত মানিয়েরে বাইর অওয়া ফরিবো। শর্ত নম্বর 1, হনো প্রকারর সাজগুজ গরিত ফাইত্তো ন। সাজিত ফাইত্তো ন। মাইয়াফোয়ালর সমস্ত সাজানি বেগ্গিন অইয়্যে দে স্বামীর লাই। বেগ্গিন স্বামীর লাই। স্বামীর টিঁয়া দি কিন্যে দে সনু, ইন মাজিয়েরে স্বামীরে দেহাইবা দে, ফরফুরুষরে ন। ইয়ারার দেশর মাইয়াফোয়াল কি গরে চঅ? জামাইর টিঁয়া দি সাজিয়েরে বার গরে দেহায়, জামাইর সামনে থাহে দে উগ্গা মশল। ইতে ঘরত গলিবত্তুন নেলি যাগই। বাসুরত দে। ইতে আরো ফুরান বিসি দি চার দোয়ানত বই বই মোবাইল চিপে। একজনে হঅদ্দে, "কিরে, তুই ঘরত বউ তো আছে, তুই কে ন যাবি নে?" হঅদ্দে, "ন হইছে ওটা, বাসুরে দে।" আল্লাহ। এতাল্লাই আল্লার নির্দেশনা, শরীয়তর নির্দেশনা অইয়্যে দে, ও মা বইন অল, তোঁয়ারা যত সাজগুজ গরিবা, বেগ্গিন স্বামীরে দেহাইবাল্লাই গরিবা দে। স্বামীরে দেহাইবাল্লাই যতবার সাজিবা, ততবার সওয়াব। বেগ্গিনর সওয়াব অইবো। এমনকি স্বামী স্ত্রীর মুহাব্বত বাড়িবল্লা যদি এরে হনো স্ত্রীয়ে হনো স্বামীরে, হনো স্বামীয়ে হনো স্ত্রীরে যদি চা হাত্তে টেবিলর মইধ্যে এক্কান বিস্কুট বুরাইয়েরে যদি হাবাই দিয়ে দে স্ত্রীরে, এই বিস্কুট ইয়ান কিয়ামতর ময়দানত নেকির ফাল্লাত উডিবো, হঅদ্দে সুবহানাল্লাহ। ইয়া নিজর বউরে ন হাবায়, আলিরে হাবাই দে। চঅন মানুষ হইলে মানে ডাইরেক্ট উল্ডান গরিবো। উল্ডান গরিবো। মাইয়াফোয়াল যেই চাইর হারনে বাড়িত্তুন বাইর অইবো, বাইর অইতো হইয়্যে মাত্তর এনে গরগরাই বাইর অই যাইত ফারিবো না? মিছিলত যার ফান ন ফারিবো। তই দুই শর্ত। শর্ত নম্বর 1, হনো প্রকারর সাজগুজ গরিত ফাইত্তো নয়, সাজিত ফাইত্তো নয়। 2 নম্বর, বাইর অইবার সতি জিলবাব, বুরকা ফরি বাইর অওয়া ফরিবো, পর্দা রক্ষা গরি বাইর অওয়া ফরিবো। তইলে মাইয়াফোয়াল বাড়িত্তুন বাইর অইত ফারিবো দে হ হারনে? বেগ্গুনে ন, এডে বুড়া-বুড়ি অলরে আঁই অর্ডার গরি ন ফারি। জোয়ান অলে তো মাতিত ফারে। বুড়া-বুড়ি অলরে না বারবার মাতাইলে বেয়াদবি অইবো দে। অনরা আঁর সমবয়সী যারা আছো মাতো। ও মাইয়াফোয়া বাড়িত ফারিবো দে হারে না? 1 নম্বর। হজ, 1 নম্বর। হজ। 2 নম্বর। চিকিৎসা। চিকিৎসা হইলেও চিকিৎসা মোটামুটি হোয়া ফরেদ্দে। কি? চিকিৎসা। 3 নম্বর। আত্মীয় স্বজনরে যন। 4 নম্বর। প্রয়োজনে রুজি রোজগারল্লা যা হইলেও, এই চাইরগান হারনে বাইর অইবো দে ইনো, কেনগরি বাইর অইবো শর্ত হউয়ান? 1 নম্বর কি মানা? সাজগোজ মানা। 1 নম্বর সাজগোজ মানা। 2 নম্বর পর্দা রক্ষা গরি বুরহা ফরি যা ফরিবো। তইলে এই আয়াতর দ্বারাই যদিও বা এক হতা হদ্দে আল্লায়, মাইয়াফোয়া অল ঘরত থাহো, কিন্তু এক গজা ঘরর ভিতর থাই যাগই ন ফরিবো, জরুরত অইলে মাইয়াফোয়া অল বাড়িত্তুন বাইরিত ফারিবো, বাড়িত্তুন। এই চাইর হারন ছাড়া যে সমস্ত মাইয়াফোয়া অল মার্কেটে মার্কেটে, রাস্তায় রাস্তায়, বাজারে বাজারে অনর্থক দুঁরাদুঁরি গরে বেপর্দা, তারার শাস্তি কি অইবো? আল্লার পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: لم أرهما قوم معهم سياط كأذناب البقر يضربون بها الناس ونساء كاسيات عاريات مميلات مائلات رؤوسهن كأسنمة البخت المائلة لا يدخلن الجنة ولا يجدن ريحها. আল্লার পয়গম্বরে বয়ান ফরমার, صنفان من أهل النار, দুই প্রকারর মানুষ অইয়্যে দে জাহান্নামী। রসুলে হদ্দে, হ প্রকারর মানুষ জাহান্নামী? মাতো না ও। لم أرهما। রসুলে হদ্দে, আঁই দুই প্রকার উগ্গো ন দেহি। তার মানে রসুলর যুগত নাই, ন আছিল। বাইর ন, সামনে আইবো দে। তুই হন? হদ্দে قوم معهم سياط। এন উগ্গো গুষ্টি যিবার আতর মইধ্যে সব সময় বেত, লাডি। হইল্যে كأذناب البقر, গরুর লেজর নান, গরুর লেজ হইল্যে ঘুম যাইবার সময় খুলি রাহে না? হদ্দে আঁই এক্কা ঘুম যাইর, লেজ্জান খুলি রাহি, এন হয় না? লেজ ইয়ান যেন গরুর লাই সব সময় লাগাইয়্যে, এই মানুষ উনর আতর মইধ্যে বেত সব সময় থাহে। তখন তুই কেন গরে? يضربون بها الناس। এই বেত ইবাদি, লাডি ইবাদি, অস্ত্র ইবাদি, তরবারি ইয়ান দিয়েরে মানুষ অলরে অন্যায়ভাবে মারে, নাহক মানুষ অলর উঅর জুলুম গরে। এই মানুষ উন অইয়্যে দে জাহান্নামী মানুষ, যারাত্তুন সব সময় হাতিয়ার প্রস্তুত, এই হাতিয়ার ইন হকত ব্যবহার ন গরে, ন্যায়ল্লাই ব্যবহার ন গরে, এই হাতিয়ার ইন অন্যায়ভাবে ব্যবহার গরে, জুলুমর মইধ্যে ব্যবহার গরে, এইল্যা মানুষ উন বেগ্গুন জাহান্নামী মানুষ। আঁর হতা নয়, আল্লার পয়গম্বরে হদ্দে, صنفان من أهل النار لم أرهما قوم معهم سياط كأذناب البقر يضربون بها الناس। এক প্রকার অইয়্যে দে ইবা। আরেক প্রকার, ونساء كاسيات عاريات। এন হদুন মাইয়াফোয়া, উন আল্লার রসুলর যুগর মইধ্যে ন আছিল, সামনে আইবো দে, ইন 1500 বছর আগে রসুলে ভবিষ্যৎবাণী গরেদ্দে। نساء, এন হদুন মাইয়াফোয়া, كاسيات عاريات, হঅর ফিন্দিয়েরও উলঙ্গ। الحمد لله وكفى وسلام على عباده الذين اصطفى. والصلاة والسلام على رسوله المجتبى. خصوصا على سيدنا محمد المصطفى الذي أرسله الله تعالى بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها النبي قل لأزواجك وبناتك ونساء المؤمنين يدنين عليهن من جلابيبهن، ذلك أدنى أن يعرفن فلا يؤذين، وكان الله غفورا رحيما. وقال سيدنا رسول الله صلى الله عليه وسلم: صنفان من أهل النار لم أرهما، قوم معهم سياط كأذناب البقر يضربون بها الناس، ونساء كاسيات عاريات مميلات مائلات رؤوسهن كأسنمة البخت المائلة، لا يدخلن الجنة ولا يجدن ريحها. وقال صاحب القرآن صلى الله تعالى عليه وسلم: أيما امرأة ماتت وزوجها عنها راض دخلت الجنة. وقال عليه الصلاة والسلام: النظر سهم مسموم من سهام إبليس. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. الحمد لله، ثم الحمد لله. মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী লোহাগাড়া উপজেলাধীন আমিরাবাদ পুরাতন বিওসির উত্তর পূর্ব পার্শ্বে অবস্থিত সওদাগর পাড়া জামে মসজিদ ও আনোয়ারুল উলুম ফুরকানিয়া মাদ্রাসার সালানা জলসা বার্ষিক সভা মহান আল্লাহর মহান হুকুম সালাতুল ইশা তথা এশারর নামাজ আদায় গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীররে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, দুনিয়াবি সমস্ত ঝামেলাত্তুন মুক্ত গরি আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিগ্যে, আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অত্র অধিবেশনের সম্মানিত মুআজ্জাজ মুকাররম সভাপতি, দক্ষিণ চট্টলার ঐতিহ্যবাহী প্রাচীনতম দ্বীনি দরসগাহ রাজঘাটা হুসাইনিয়া আজিজুল উলুম মাদ্রাসার সম্মানিত উস্তাজ আ'লা, প্রখ্যাত লেখক ও গবেষক হযরতুল আল্লাম জনাব হযরত মাওলানা হেফাজতুর রহমান সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি, হাফিজাহুল্লাহু তাআলা ওয়া রাআ, লা জালাত শুমুসু ফুয়ুজিহিম তালিআ। আজিয়ার মাহফিলর সম্মানিত প্রধান মুফাসসির, প্রধান মেহমান, রাজঘাটা হুসাইনিয়া আজিজুল উলুম মাদ্রাসার সম্মানিত মুহতামিম, বর্ষীয়ান আলেমে দ্বীন হযরতুল আল্লাম জনাব হযরত মাওলানা মুফতি হাবিবুল ওয়াহেদ সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি। ইনশাআল্লাহুল আজিজ তশরিফ আনিবো, বয়ান অইবো। যা বয়ান অইয়্যে, সামনে যা বয়ান অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। আঁই অনরার সামনে পবিত্র কোরআনে মজিদর উগ্গুয়া আয়াতে কারিমা এবং বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগরগোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়াই ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান হাদিসে মুবারাকাত্তুন মুখতাসর দুয়াগ্গুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরি। কোরআনে মজিদর যে আয়াত তেলাওয়াত গরিগি, আল্লাহ পাক রব্বুল আলামিন এই আয়াত ইবাত আঁরার নবী হযরত মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ডাহি নিজর স্ত্রী, কন্যা এবং কিয়ামত পর্যন্ত আনেওয়ালা সমস্ত ইমানদার মাইয়াফুয়া অলরে এক্কান ওয়াজ গইত্তে, এক্কান উপদেশ গরিবল্লাই বুলি আল্লাহর পক্ষত্তুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে নির্দেশ দিয়ে। আল্লায় আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে হঅদ্দে, يا أيها النبي, ও আমার নবী, قل لأزواجك, অনে অনর স্ত্রী সমূহ অলরে হই দন, وبناتك, অনর কন্যা সন্তান অলরে হন, ونساء المؤمنين, কিয়ামত পর্যন্ত আনেওয়ালা সমস্ত ইমানদার মাইয়াফুয়া অলরে হন। কি হইতে হয়? يدنين عليهن من جلابيبهن. জলাবিব জিলবাবুনর বহুবচন। জিলবাবুনর মানে কি? হয়দে জিলবাব হয়দে এমন এক্কান হঅর, যেই হঅরগানে মাথা অইতে ঠেঙর তালু ফইয্যন্ত ফুরা শরীল ঢাপি রাহে, এইল্যা এক্কান হঅরর নাম জিলবাব। ইন ওয়াজ গরেদ্দে হারে? এই যুগর মডেলিং মহিলা অলরে নঅ। যুন গুনা গরিবো দে ইয়ানর কল্পনা অদ্দ গরা ন যায়। যুনরে আল্লায় পবিত্র যুগত পবিত্র নবীর আন্ডারে রাইক্যে বাছাইকৃত গরি। উনরে যদি ঘরত্তুন বাইর অইবার সতি শরীল আগাগুড়া ঢাফিয়েরে বাইর অইতে হয়, আয়াত ইবা নাজেল অনর 1500 বছর ফরে আইয়েরে এই যুগর মাইয়াফুয়ারে কেনগরি বাইর অইতে হোয়া ফরিবো, নাকি বাইর এব্বে ন অইতে হোয়া ফরিবো, ইয়ান ন হন। হদ্দে হন যুগত? যে যুগত ইভটিজিং ন আছিল, যে যুগত এই যুগর মতো বেশি উলঙ্গপনা, বেহাইয়াপনা, উরিয়ানি, ফাহেশা ইন ন আছিল, এইল্যা যুগত মহিলা অলরে যদি রসুলে নির্দেশ দেদ্দে বাড়িত্তুন বাইর অইবার সতি সমস্ত শরীল আবৃত গরি ঢাকি রাহিয়েরে বাইর অ। তো এই জমানাত যদি আইয়েরে হয়, ও মাইয়াফুয়া অল বাইর অইবার সতি শুধু বুরহা ফইল্লে অইবো, চিয়ারা দেহা গেলে যগ্গই, এন হইলে হঅর অদ্দ খুলি ন ফেলাইবো না? যে যুগত গুনা গরনর তেমন এইল্যা তারার মনমানসিকতা ন আছিল দে, উনরে যদি হয় দে আগাগুড়া ঢাফি বাইর অ, এহন সুযোগ ফাইলে মত্তর মোবাইল আতত লয়। উনরে যদি আঁই এন হই, চিয়ারা খুলা রাইত ফারিবা এন হইলে, তো কেন অইবো? ইবা আর হঅর অদ্দ ন হইবো। হয়তো আঁর শরীলর সমস্ত সৌন্দর্য বেগ্গিনর মেইন কেন্দ্র অইয়ে দে চেহারা ইয়ান। অনে ন হঅ, উগ্গুয়া মানুষ বউ চাইতো গেইয়ে। ইবারে চিয়ারা ন দেহাই, ফিট দেহাইয়ে। খুশি অইবো না নারাজ অইবো? হেই, বউ চাইতে ন যঅ দে, এই যে উন কেনগরি হঅ, আবার বাজি যাইবা গই এডে যাই। আইয়েরে গরম অই গিয়ে উকিলর লাই। কিরে ওডা আঁরে হন জাগাত ফাটালি বেইজ্জত গরিবল্লা হদ্দে কে? বউ ন দেহাই ওডা। একজনে হদ্দে কি বউ ন দেহাই হঅ? চিয়ারা ন দেহাই দে, ফিট দেহাই দে। ওডা ফিট ইয়ান, চিয়ারা ফান ফান ফুনর ন অইবো না। ফাডা ফান এত্তর ফিট ইয়ান দেহাইয়ে দে তোরে নুয়া নিয়ে তো তুই চিয়ারা কিল্লা চা ফরে। হদ্দে না, বউ চন মানি চিয়ারা চন, বউ চন মানি চিয়ারা চন। কিল্লা মানুষর সৌন্দর্যর মেইন কেন্দ্র অইয়ে দে চিয়ারা ইয়ান। এতল্লাই শরীয়তর নির্দেশনা অইয়ে দে বাড়িত্তুন বাইর অইলে চেহারা সহ সম্পূর্ণ ঢাকি রাহিয়েরে, সম্পূর্ণ জাগাইয়েরে তই বাইর অইবা। হেজাব যিবা আছে, হেজাব এক জিনিস, পর্দা আর এক জিনিস। দুইয়ান দুই ধরনর। পর্দা যিবা আছে, ইবা তিন প্রকারর পর্দা আছে। উগ্গুয়া পর্দা অইয়্যে দে সাধারণ বেগানা যেদুগ্গুন আছে বেগ্গুনর লাই। আর উগ্গুয়া পর্দা অইয়্যে দে যুনর লাই বিবাহ শাদী গরন্নান হারাম, ঘনিষ্ঠ যারা আত্মীয়, ইতারার সামনে পর্দা। আর উগ্গুয়া অইয়্যে দে আল্লার সামনে পর্দা। ইমানদার মাইয়াফুয়া অল আল্লার সামনে যেত্তে আজিরা দিতো যাইবো, চেহারা খোলা রাইকতো নামাজ। নিজর ঘনিষ্ঠ আত্মীয়, অর্থাৎ যারার লাই বিবাহ শাদী হারাম, তারার সামনে গেলেও চেহারা খোলা রাইকতো। আর এই ছাড়া পৃথিবীর যে হনো কিয়ার সামনে যাইবা, মাথা অইতে লই ঠেঙর তালু পর্যন্ত আগাগোড়া ঢাফি রাহন্নান ফরজ, বাধ্যতামূলক। ইন যদি আঁরা হইলে, আঁরার দেশত বউত মা বইন অলে ইনরে আনইজি আনইজি মনে গরে। মানে হদ্দে ইন ফুরান হতা, হদ্দে ইন বারবার কিয়ল্লা হঅ। আঁরারে এদিন বুঝাইলে আঁরার ঘরর রাইত তারিবে দে না মলইয়ে। হয় কি, যিবায় আঁরে বিয়া গরি আইন্যে, যিবায় আঁরে 10 লাখ টিঁয়া মহরানা দিয়েরে আইন্যে, যিবায় আঁরে সাজানি কিনি দিয়ে, হঅর কিনি দিয়ে, ইবায় আঁরে নির্দেশ দেদ্দে মার্কেটত ন যাইবা নাকি? দেরি অই যার গই দে না? তার মলইর হতা অইল নি? আরো যদি বেশি আধুনিক শিক্ষিত অইয়ে দে অয়, হ্যাঁ, তে তো জামাইয়ে মাইনতো ন। জামাইয়ে যদি হয় দে, হুজুর তারা ওয়াজ গরতে ন, বাআরে গেলে ফর্দা গরি যা। বেশি ন মাতিস, ফর্দা। ইনরে লেক্কিলি নে? কাবিননামার মধ্যে লেক্কিলি নে? ফর্দা। আঁত্তু যেন মনে হয় হেন গরি। বেশি মাতিলে দূরত আঁরে দিবিলে হয় যাগই। কিয়া, ইবার তো বল আছে দে কিয়র? ওই বাফে বিয়া দিবার সতি ইতার মাথার উপর 20 লাখ টিঁয়া আমিন দিয়ে দিবো। এই বল ইয়ান। আর ইতো মাইয়াফুয়াইউন ফাইবো দে ইয়ানর বলে, আর ইতো বিয়া গরিবার সতি গাছ অইতে ধরি, ক্যাশ অইতে ধরি, মোটরসাইকেল অইতে ধরি, নগদ অর্থ অইতে ধরি, যিন যিন লইয়ে আতিক্কা সৌদির ফুইসা তো গুনারি লই বুলি, তুই তো আর কি হয়? আচ্ছা, ঠিক আছে, য। নরম গরি ইয়ান অইলে হইবি আর কি হয়? এতাল্লাই আল্লায় হদ্দে, ও ইমানদার মাইয়াফুয়া অল, যদি সমাজত, পরিবারত, রাষ্ট্রত, আন্তর্জাতিক পর্যায়ে তোঁয়ারার সতীত্ব রক্ষা গইত্তো চঅ, ইজ্জত প্রতিষ্ঠা গইত্তো চঅ, এক নম্বর তোঁয়ারার হাজ অইয়্যে দে শরঈ পর্দা মেইনটেইন গরি চলো, বেপর্দা ন চইল্যো, বেপর্দা বেগানার সামনে ন যাইয়ো, ঘরর ভিতরে থাহো। আল্লাহ কোরআন শরীফর অইন্য জাগাত ইয়ান হইয়্যে, وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى وأقمن الصلاة وآتين الزكاة وأطعن الله ورسوله إنما يريد الله ليذهب عنكم الرجس أهل البيت ويطهركم تطهيرا. وقرن في بيوتكن. আল্লায় নির্দেশ দেদ্দে, মলইর হতা ন। আল্লায় হদ্দে, এই দুনিয়ার জগতর মা বইন অল, ঘরত থাহো। আল্লায় নির্দেশ দিয়ে দে কোরআনত। তোঁয়ারার কর্মস্থল অইয়্যে দে ঘর। কর্মস্থল কি? ঘর। ঘর ইয়ান মাইয়াফুয়ার লাই বন্দিশালা নয়, বরং মাইয়াফুয়ার লাই ঘর অইয়্যে দে কর্মস্থল। ঘরত থাহো। কিয়া? যদি বাইরে বেশি ফুরুষ অলর লাই আনাগুনা বেশ গরো, দুনিয়াইত তো তোঁয়ার হনো দাম ন থাইবো, সতীত্ব নষ্ট অই যাইবোই, ইজ্জতও যাইবোই, হায়া লজ্জা ইনও যাইবোই, তুঁই তো শেষ অইয়্যো দে অইয়্যো, তোঁয়ার ঘর এবং বেহাইয়া অইবো, বেয়াদব এবং সন্ত্রাস অইবো, চুর এবং ডাহাইত অইবো, সন্ত্রাস এবং দুর্নীতিবাজ অইবো। ইন বেগ্গিন নির্ভর গরে দে উগ্গুয়া নেককার মাইয়াফুয়া। এতল্লাই যারা সমান অধিকারর স্লোগান দি মাইয়াফুয়া মরদফুয়ারে এক্কান গরি ফেলার। এই এলাকাত, এই যুগত হনোদিন মানুষর ইমান উজু অইবো নে? হঅ না। অইবো নে? মানুষ উগ্গোর ঘরত বলে মেহমান আইস্যে। আইস্যে দে হঁত্তে, আরো রাইতর 12টা বাজে। দোয়ান দান বেগ্গিন বাঁধি ফেলাইয়ে। এহন আইস্যে দে ইবা আরো ফুতারা। দামি মেহমান। এহন জামাইয়ে বউরে হঅদ্দে, এহন ফুতারা আইস্যে দে ভাত দিয়া ফরিবো, কিছু আছে নে? হঅদ্দে দিয়ান ফাইন্না ঢাইল বাদে আর কিছু নাই। তো ইনসাফ খোলা আছে নে? হঅদ্দে ইনসাফ তো বাঁধি ফেলাইবো। তই? হঅদ্দে আর কিছু নাই, হঅ কিছু নাই, হঅদ্দে হনিক্কা যাইয়েরে এক্কান দোয়ান দান বেরগে খুলিয়েরে অইলে 1 কেজি আলু অইলে ফানে চঅ না, হঅ কিয়ল্লা? আলু নি যাইয়েরে আলুর চাটনি দি ডাইল দিয়েরে মিলিবো তো। ইতে আলুর লাগি ইতে দোয়ানত। দোয়ানত যাই, দোয়ানওয়ালায় বলে শীতকাল দে, বল জ্বলাই দিয়েরে, দরজা বাঁধিয়েরে, এডে ভিতরে ঘুম যার। ইতে যাইয়েরে দরজা বাইর গরে। অমো, হন, হঅদ্দে আঁই হেলাইল্যা। তে এত রাতি এডে কি? ন হঅস না, ফুতারা উগ্গা আইস্যে দে ওডা এহন। এহন ঘরত বলে কিছু নাই, দুইয়ান ডাইল আছে দে শুধু, 1 কেজি আলু লাগেদ্দে। ওডা আঁই শীতকালে আর উডি ন ফারিগম। তুই দরজা খুলি চাবি আছে ইয়ত, কেজির গুলো আছে, আলুও আছে, ফাল্লাও আছে, তুই আলু কেজির ফাল্লার মধ্যে দে, কেজির গুলো দে। কেঁডা উজু অইলে আঁরে ডাইস। কেঁডা উজু অইলে আঁরে ডাইস। ইতে অবাজি যাইয়েরে এডে কেজির গুলো দিয়ে, আলুও দিয়ে, কেঁডা হনো বত উজু ন। ইতে হঅদ্দে অমো, কেঁডা তো উজু ন। হঅদ্দে আদ্দুয়া দে। আদ্দুয়া দিয়ে হঅদ্দে ইতে বড় তুলি ন ফারির। ইতে আস্তে গরি হম্বলর নিচর দিত্তু চাআদ্দে ফুরা হোয়াইল্যার ফুয়া, ফুরা হোয়াইল্যা। ফাল্লা যিয়ানত আলু দিয়ে, কেজির গুলা দিয়ে দে ইয়ান। تہذیب فرنگی ہے اگر مرغ عمومت، ہے حضرت انساں کے لیے اس کا ثمر موت۔ جس علم کی تاثیر سے زن ہوتی ہے نازن، کہتے ہیں اسی علم کو ارباب نظر موت۔ کہتے ہیں اسی علم کو ارباب نظر موت۔ মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এক হতান বুঝাইতাম চাইদ্দিয়া। ফাল্লা যিয়ানর মইধ্যে আলু গুলা দিয়ো, ইয়ানর মইধ্যে কেজি গুলা দিলে ফাল্লার কেঁডা উজু অইবো না? ন বুঝো, ফাল্লার উজু অইবো না? যিয়ানত আলু গুলা, ইয়ানত যদি কেজির গুলা অইলে যেন কেঁডা উজু ন অয়, যিয়ান দি মরত ফুয়া, ইয়ান দি যাইয়েরে যদি মাইয়াফুয়া জমি যাগই দে অয়, ইমানর কেঁডা উজু অইতো ন অয়। جس علم کی تاثیر سے زن ہوتی ہے نازن، کہتے ہیں اسی علم کو ارباب نظر موت۔ بیگانہ رہے دین سے اگر مدرسۂ ظن، ہے عشق و محبت کے لیے علم و ہنر موت۔ ہے عشق و محبت کے لیے علم و ہنر موت۔ এতল্লাই আঁরার দাবি অইলদে আঁরা হনো নারী উন্নতির ফথে বাধা দে নয়, নারী অল উন্নতি গরুক, ইতারাও পৃথিবীত কার্যক্রম গরুক, হনো অসুবিধা নাই। শুধু আঁরার দাবি অইয়্যে দে এক্কান, ইয়ান অইয়্যে দে নারী অলর কর্মস্থান আলাদা, ফুরুষর কর্মস্থান আলাদা, সমান অধিকারর স্লোগান দি নারী ফুরুষ যদি এক্কানদি গরি ফেলো দে অয়, একদিন না একদিন এডে দুর্ঘটনা ঘটিবো। এহন যেভাবে স্কুল, কলেজ, ইউনিভার্সিটির মইধ্যে সাধারণ ছোড ছোড এই শিশু ধর্ষণর শিকার অর, কিয়ল্লা? বেগ্গিন অইয়্যে দে সহশিক্ষার অভিশাপ, বেগ্গিন অইয়্যে দে বেপর্দার অভিশাপ। ইনরে সামনে মসজিদত কেনে লই যাইবো? ইয়া তো মাস্টরে গরেদ্দে। সামনে মসজিদত কেনে আনিবো? ইয়ানর লাই কিছু মানুষ অলর মগজ ধুলাই গরি এরে স্লোগান দিয়ার দে, কি আন্নার মানুষ ন? বিমানর টিকেট আগদি ফোঁছাই দিয়া ফরে দিল্যা মানুষ। কি হঅদ্দে? মরত ফোয়াল মসজিদত যাই নোয়াজ শরীফ ফইল্লে মাইয়া ফোয়াল কেন ন ফারে? এই এলাকার মা বইন বেক্কুনে মসজিদত যায়। কিয়া? ইতে দুনিয়া কাম ন লাগেদ্দে। ইয়া যিন বিভিন্ন দুর্ঘটনা ঘটের স্কুল, কলেজ, ইউনিভার্সিটিত, ইয়ান মসজিদর ভিতরে কেনে ঘটাইবো, বেঈমান অলর প্ল্যানর মইধ্যে ইতে ষড়যন্ত্রর মইধ্যে যে লিপ্ত অই গিয়ে। মাইয়াফোয়ার নামাজ ফরিবার সর্বোত্তম ঘর অইয়ে দে বাড়ি, সর্বোত্তম জাগা অইয়ে দে বাড়ি, নামাজ ফরিবার স্থান অইয়ে দে বাড়ি। বেশি আধুনিক ন গরি। মাইয়াফোয়া অলর কর্মস্থান আলাদা। ইয়ান হইদ্দে, আর নইলে ইতারও হন্না বড়। ডাক্তর অক, মাইয়াফোয়া ডাক্তর ন লাইবো ন, মাইয়াফোয়া অলর চিকিৎসা গরিবাল্লা। বাধা দিত্তে ন, মানা গরিত্তে ন, শুধু এদ্দুর হইদ্দে, সমস্ত মাইয়াফোয়ার কর্মস্থান আলাদা অওয়া ফরিবো। যদি এক্কানদি গরি ফেলাইলে দুর্ঘটনা অইবো। এডে ধান আছে ন? ধান, ধান। সব আঁই ধান চান্দা গরি মজা কি মানে? ইন আজকাল ন গরে। ধান আছে না? আড়ি হত? 300 টিঁয়া ন নে? চইল কেজি 70। হয়া। হদ্দে ধানর জাগাত যদি ধান থায়, আলাদা বেচা যায়। হ টিঁয়া আড়ি? 300 টিঁয়া। উয়াডা হতা বুঝার লই ন ফারে দে দুয়ারাই। সব আঁই নু আঁই যখন আঁই তো লেডিয়ার বেল বিজ্জা ন বুঝি দে। ইয়ান আবার আইব ন ধরিও। ও, এক্কা দুনু গ্রুপে মিলি হোয়া বুলা গরি হইলে হতান বুঝতে সহজ অয় দে রে। আঁর গায়ে আঁই হোয়াত আছি, অনর গায়ে অনে যদি উরুসত মশিন্নে ফেনা অয়, চাই তাইলে ফরদে এক্কান মনত ন থাইবো। এটা ন হয়, এটা লেখা মাইত্তে না মাঝে মধ্যে। ও হ চাই। ধান আপনা জাগাত আলাদা থাইলে আড়ি 300 টিঁয়া। চইল যদি আপনা জাগাত মইধ্যে আলাদা থাহে কেজি 70 টিঁয়া। ধান লইয়েরে যদি হনিকায় হলত যায় চুরাইবাল্লাই, হলআলায় ফুছার লইবো, কি আইন্নস? হদ্দে ধান, রাখ। তুই কি আইন্নস? হদ্দে চইল, রাখ। আর একজনে আইন্নে দে মুল্লুক। কিয়া ইতে হদ্দে না, ধানর যেন অধিকার আছে, চইলরও অধিকার আছে, দুনু এক্কানদি গরি ফেলি, অসুবিধা কি? এন হইতে মুল্লুক হদুন লইয়েরে হলআলারে ডাকি, হলআলায় ফুছার লর, তোরগুন কি? হয় মুল্লুক, ইক্কে যা। হয় নে ন হয়? ইন ডলিবো দে হঁত্তে? এক্কেবারে শেষদি গরি মানা ডলি দে দেবো। ন বুঝো? মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আঁসিবাল্লা হইদ্দে নয়। আজিয়া বেঈমান কাফের অলে মানা মুসলমান অলরে কিয়ল্লা ডলের, অনেক হারন আছে, তো এক্কান হারন অইয়ে দে। ও মুসলমান, ফুরুষ আপনা জাগাত থাইবো, ধান থাইবো, নারী আপনা জাগাত থাইবো, ধান থাইবো। সমান অধিকার স্লোগান দি, উন্নতি জাতির স্লোগান দিয়েরে যদি নারী ফুরুষরে এক্কানদি মুল্লুক বানাই ফেলাইলে বেঈমান কাফের অলে মফত ডলি দিবো, নাউজুবিল্লাহ। تہذیب فرنگی ہے اگر مرغ عمومت، ہے حضرت انساں کے لیے اس کا ثمر موت، ہے حضرت انساں کے لیے اس کا ثمر موت۔ جس علم کی تاثیر سے زن ہوتی ہے نازن، کہتے ہیں اسی علم کو ارباب نظر موت۔ کہتے ہیں اسی علم کو ارباب نظر موت۔ এতাল্লাই আল্লাহ হদ্দে, ও দুনিয়ার জগতর নারী অল, খবরদার, তোঁয়ারার কর্মস্থল বাড়ি, বাড়িত থাহো। ও পুরুষ অল, তোঁয়ারার কর্মস্থান বাইরে, তোঁয়ারার হাজ কর্ম গরিবাল্লাই বাইরে অইবা। খবরদার, হনো মাইয়াফোয়া যদি ঘরত থাইতো চায়, বেপর্দা মাইয়াফোয়া ইবারে তুঁই বাইর ন গরিবা। তইলে এই আয়াতর দ্বারা কি বুঝা গিয়ে দে, মাইয়াফোয়া অল সবসময় হডে থাইবো দে? তইলে বাইরে ন ফারিবো। অসুখ অইলে এডে মরুক। মা মরি গিয়ই, এডে হাঁদুক। এনে হজ ফরজ অই গিয়ই, লাইভত গরুক। এনে? না। ইসলামর হরা নির্দেশনা মাইয়াফোয়া অল বাড়িত থাইবো, কিন্তু হদিন হারনে বাড়িত থাইবো। এইল্লা হ হারন? ও মাথা না। আচ্ছা, আচ্ছা, বুঝন না? ওর চেয়ারত বইস্যে দে নুয়ান। বুঝা যার না আল্লাহ দিলে? মাইয়াফোয়া অল বাইরেত তারিবো দে হ হারনে? চাইর হারনে। ইন গনি গনিয়েরে মনত রাইবান। কিয়া? অনর বাড়ির হনো মাইয়াফোয়া যদি ঘরত্তুন বাইরে যায়, এই চাইর হারনত্তু হনো এক হারন তাইলে বাইরে দিবান, আর নইলে বাইরে ন দিবান। হ হারনে বাইরে তারিবো? 1 নম্বর অইয়ে দে লিল ইবাদা। এমন এবাদত, যেই এবাদত্তান বাড়িত থাইয়েরে গরন্নান অসম্ভব, যেমন হজ। হনো উগ্গা মাইয়াফোয়ার যদি হজ ফরজ অয়, ইবা বাড়িত থাইয়েরে হজ গরিত ফারিবো না? লাইবো না ফারিবো? ন ফারিবো। তইলে ইবাত্তু হজ গরিবল্লা বাড়িত্তুন বাইর অওয়া ফরিবো। এই বাইর এক কারণ ইয়ান। 2 নম্বর, অসুস্থ অই গিয়্যই, চিকিৎসাল্লা বাইর অইত ফারিবো। অসুস্থ অইলে চিকিৎসাল্লা বাইর অইত ফারিবো। 3 নম্বর, হনো আত্মীয় স্বজন অসুস্থ অইয়্যে অথবা মারা গেইয়্যে, মা বাফল্লা ফেট ফুরের, নিজর ছোড বইন উগ্গা বিয়া দিয়ে দে, হডে, তিয়ারি এডর ফসুন্দি মিরফারা, ইবার ঘর অইয়্যে দে এডে বিসি, ফুরান বিসি। তো বড় বইনত্তুন ছোড বইনরে এক্কা চাইতে যা ফরের, বাইর অইত ফারিবো নে? হামাহাই ফারিবো। হঅদে 1 নম্বর অইয়্যে দে হজ গরিবল্লা বাইর অইত ফারিবো, 2 নম্বর অইয়্যে দে চিকিৎসাল্লা বাইর অইত ফারিবো, 3 নম্বর আত্মীয় স্বজনর বাড়িত বেড়াইতে যা ফরের, অসুস্থ অইয়্যে চাইতে যা ফরের, বড় বাড়িত যা ফরের, এইল্লা বেড়াইবল্লাইও বাড়িত্তুন বাইর অনর অনুমতি আছে। সুবহানাল্লাহ। হওয়া নাই? তিন্নান। 4 নম্বর, হনো এক্কান, হনো উগ্গা মহিলা, ঘরর মইধ্যে রুজি রুজগার গরইন্যা হনো কিয়াই নাই, বাজার গরইন্যা হনো কিয়াই নাই, টিঁয়া হামাইন্যা হনো কিয়াই নাই, শুধু গুরা গুরা চাইরগো ফাঁচ্চো ফোয়া আছে, এতিম। এবং সরকারিভাবে যিবা বিধবা ভাতা দের, ইবা দিয়েরে ইবার সংসারও ন চলের। হামাহাই ইবাত্তুন বাইর অওয়া ফরের রুজি রুজগারর লাই, বাজারর লাই, আর কিয়া নাই। এহন শরীয়তে বাজি যে চাইরগান হারন হইয়্যে, ইনল্লাই তো বাইর অইত ফারিবো দে, এহন ঘরর মইধ্যে চইল নাই। এহন আঁই প্রয়োজনে ন হাইয়েরে মরি যাইয়ুম দে, তারফরও বাইর অই ন ফারিম, এন ন। এই টাইমর মইধ্যে এই চাইর হারনে বাড়িত্তুন বাইর অনর অনুমতি আছে, বাড়িত্তুন বাইর অনর অনুমতি আছে। তবে অনুমতি আছে দে ইনো دو شرطوں کے ساتھ مشروط ہے। দুইয়ান শর্ত। এনে বাইর অইতো কা হইয়্যে, হঅদে হুজুরে হইয়্যে দে না, হজ গইত্তে যাইত ফারে বুলি, এদ্দুরত বেলাউজ সদ্দো শাড়ি গেইয়্যে। বাজারত যাইতে হইয়্যে, শাড়ি এক্কান ইন্দি ফেলাইয়্যে, আরেক্কান ইন্দি ফেলাই, ফেট ফিট দেহা যার, এদ্দুরত দুঁর মাইরগে। অ যাইত ফারিবো হইয়্যে দে না? যাইত ফারিবো হইয়্যে দে ইনো দুই শর্তে বাইর অইত ফারিবো দে। যেই যেই হারনে মাইয়াফোয়া বাড়িত্তুন বাইর অইবো, বাইর অইবার সতি ইবাত্তুন দুইয়ান শর্ত মানিয়েরে বাইর অওয়া ফরিবো। শর্ত নম্বর 1, হনো প্রকারর সাজগুজ গরিত ফাইত্তো ন। সাজিত ফাইত্তো ন। মাইয়াফোয়া অলর সমস্ত সাজানি বেগ্গিন অইয়্যে দে স্বামীর লাই। বেগ্গিন স্বামীর লাই। স্বামীর টিঁয়া দি কিন্না দে সনু, ইন মাজিয়েরে স্বামীরে দেহাইবা দে, ফরফুরুষরে ন। ইয়ারার দেশর মাইয়াফোয়া কি গরে চঅ? জামাইর টিঁয়া দি সাজিয়েরে বার গরে দেহায়, জামাইর সামনে তাহা দে উগ্গা মশল। ইতে ঘরত গলিবত্তুন নেলি যাগই। বাসুরত দে। ইতে আরো ফুরান বিসি, ইতে চার দোয়ানত বই বই মোবাইল চিপে। একজনে হঅদ্দে, "কিরে, তুই ঘরত বউ তো আছে, তুই কে ন যাবি নে?" হঅদ্দে, "ন হইছে ওটা, বাসুরে দে।" আল্লাহ। এতাল্লাই আল্লার নির্দেশনা, শরীয়তর নির্দেশনা অইয়্যে দে, ও মা বইন অল, তোঁয়ারা যত সাজগুজ গরিবা, বেগ্গিন স্বামীরে দেহাইবাল্লাই গরিবা দে। স্বামীরে দেহাইবাল্লাই যতবার সাজিবা, ততবার সওয়াব। বেগ্গিনর সওয়াব অইবো। এমনকি স্বামী স্ত্রীর মুহাব্বত বাড়িবল্লা যদি এরে হনো স্ত্রীয়ে হনো স্বামীরে, হনো স্বামীয়ে হনো স্ত্রীরে যদি চা হাত্তে টেবিলর মইধ্যে এক্কান বিস্কুট বুরাইয়েরে যদি হাবাই দিয়ে দে স্ত্রীরে, এই বিস্কুট ইয়ান কিয়ামতর ময়দানত নেকির ফাল্লাত উডিবো, হঅদ্দে সুবহানাল্লাহ। ইয়া নিজর বউরে ন হাবায়, আলিরে হাবাই দে। চঅন মানুষ হইলে মানে ডাইরেক্ট উল্ডান গরিবো। উল্ডান গরিবো। মাইয়াফোয়া অল যেই চাইর হারনে বাড়িত্তুন বাইর অইবো, বাইর অইতো হইয়্যে মাত্তর এনে গরগরাই বাইর অই যাইত ফারিবো না? মিছিলত যার ফান ন ফারিবো। তই দুই শর্ত। শর্ত নম্বর 1, হনো প্রকারর সাজগুজ গরিত ফাইত্তো নয়, সাজিত ফাইত্তো নয়। 2 নম্বর, বাইর অইবার সতি জিলবাব, বুরকা ফরি বাইর অওয়া ফরিবো, পর্দা রক্ষা গরি বাইর অওয়া ফরিবো। তইলে মাইয়াফোয়া অল বাড়িত্তুন বাইর অইত ফারিবো দে হ হারনে? বেগ্গুনে ন, এডে বুড়া বুড়ি অলরে আঁই অর্ডার গরি ন ফারি। জোয়ান অলে তো মাতিত ফারে। বুড়া বুড়ি অলরে না বারবার মাতাইলে বেয়াদবি অইবো দে। অনরা আঁর সমবয়সী যারা আছো মাতো। ও মাইয়াফোয়া বাড়িত তারিবে দে হারে না? 1 নম্বর। হজ, 1 নম্বর। হজ। 2 নম্বর। চিকিৎসা। চিকিৎসা হইলেও চিকিৎসা মোটামুটি হওয়া ফরেদ্দে। কি? চিকিৎসা। 3 নম্বর। আত্মীয় স্বজনরে যন। 4 নম্বর। প্রয়োজনে রুজি রোজগারল্লা যা ফইল্লেও, এই চাইরগান হারনে বাইর অইবো দে ইনো, কেনগরি বাইর অইবো শর্ত হউয়ান? 1 নম্বর কি মানা? সাজগুজ মানা। 1 নম্বর সাজগুজ মানা। 2 নম্বর ফর্দা রক্ষা গরি বুরহা ফরি যা ফরিবো। তইলে এই আয়াতর দ্বারাই যদিও বা এক হতা হদ্দে আল্লায়, মাইয়াফোয়া অল ঘরত থাহো, কিন্তু এক গজা ঘরর ভিতর থাই যাগই ন ফরিবো, জরুরত অইলে মাইয়াফোয়া অল বাড়িত্তুন বাড়িত তারিবো, বাড়িত্তুন। এই চাইর হারন ছাড়া যে সমস্ত মাইয়াফোয়া অল মার্কেটে মার্কেটে, রাস্তায় রাস্তায়, বাজারে বাজারে অনর্থক দুঁরাদুঁরি গরে বেফর্দা, তারার শাস্তি কি অইবো? আল্লার পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: لم أرهما قوم معهم سياط كأذناب البقر يضربون بها الناس ونساء كاسيات عاريات مميلات مائلات رؤوسهن كأسنمة البخت المائلة لا يدخلن الجنة ولا يجدن ريحها. আল্লার পয়গম্বরে বয়ান ফরমার, صنفان من أهل النار, দুই প্রকারর মানুষ অইয়্যে দে জাহান্নামী। রসুলে হদ্দে, হ প্রকারর মানুষ জাহান্নামী? মাতো না ও। لم أرهما। রসুলে হদ্দে, আঁই দুই প্রকার উগ্গো ন দেই। তার মানে রসুলর যুগত নাই, ন আছিল। বাইর ন, সামনে আইবো দে। তুই হন? হদ্দে قوم معهم سياط। এন উগ্গো গুষ্টি যিবার আতর মইধ্যে সব সময় বেত, লাডি। হইলে كأذناب البقر, গরুর লেজর নান, গরুর লেজ হইলে ঘুম যাইবার সময় খুলি রাহে না? হদ্দে আঁই এক্কা ঘুম যাইলে লেজ্জান খুলি রাহি, হয় না? লেজ ইয়ান যেন গরুর লাই সব সময় লাগাইয়্যে, এই মানুষ উনর আতর মইধ্যে বেত সব সময় থাহে। তখন তুই কেন গরে? يضربون بها الناس। এই বেত ইবাদি, লাডি ইবাদি, অস্ত্র ইবাদি, তরবারি ইয়ান দিয়েরে মানুষ অলরে অন্যায়ভাবে মারে, নাহক মানুষ অলর উঅর জুলুম গরে। এই মানুষ উন অইয়্যে দে জাহান্নামী মানুষ, যারাত্তুন সব সময় হাতিয়ার প্রস্তুত, এই হাতিয়ার ইন হকত ব্যবহার ন গরে, ন্যায়ল্লাই ব্যবহার ন গরে, এই হাতিয়ার ইন অন্যায়ভাবে ব্যবহার গরে, জুলুমর মইধ্যে ব্যবহার গরে, এইল্লা মানুষ উন বেগ্গুন জাহান্নামী মানুষ। আঁর হতা নয়, আল্লার পয়গম্বরে হদ্দে, صنفان من أهل النار لم أرهما قوم معهم سياط كأذناب البقر يضربون بها الناس। এক প্রকার অইয়্যে দে ইবা। আর এক প্রকার, ونساء كاسيات عاريات। এন হদুন মাইয়াফোয়া, উন আল্লার রসুলর যুগর মইধ্যে ন আছিল, সামনে আইবো দে, ইন 1500 বছর আগে রসুলে ভবিষ্যৎবাণী গরেদ্দে। نساء, এন হদুন মাইয়াফোয়া, كاسيات عاريات, হঅর ফিন্দিয়েরও উলঙ্গ। হঅর ফিন্দিয়েরও? হঅ দে হুজুর, হঅর ফিন্দিয়েরে আবার উলঙ্গ অইত ফারে না? হঅর ফিন্দিয়েরে উলঙ্গ অনর মানি কি? মুহাদ্দিসিনে কেরাম অলে লেইক্কে দে, হঅর ফিন্দিয়েরে উলঙ্গ অনর দুইয়ান অর্থ। অর্থ হউয়ান? দুইয়ান। 1 নম্বর, হঅরগিন এন ফাতলা হঅর, এক এক বছর এক এক ডইল্যা নাম দিয়েরে বেচে ও। ফাকি টাকি হইল দে তিন এরি, হতদিন বলে বাদাম। মানি এন ফেরফেরি ফাতল হঅর, ধুঁয়া দেহা যার। উদ্দি ইতে এক্কান মুসরি দিয়ে দে শুধু। ন বুঝো, এডে আর হঅর সোঅর ন দে ভিতরদি, শুধু এক্কান মুসরি ফাডা। এন ফাতলা হঅর ফিন্দে দে, যেই হঅর ফিন্দিয়েরে শরীল বাআদ্দিত্তুন তাই স্পষ্টভাবে দেহা যার। ইবা কাসিয়াতুন আরিয়া, হঅর ফিন্দিয়েরে উলঙ্গ, হঅর ফিন্দিয়েরে উলঙ্গ। এক অর্থ। দুই নম্বর, হঅর ফিন্দিয়েরে উলঙ্গ অনর দ্বিতীয় অর্থ অইয়্যে দে, হঅর ফিন্দে দে ঠিক আছে, ডাঁডো, শরীল দেহা ন যার, কিন্তু হঅরগিন এন টেইট দে, সুসপেন, এন টেইট, হঅর ফিন্দে দে, শরীলর সমস্ত অঙ্গ বেগ্গিন প্রকাশ পার। এন গরি কা ফিন্দস? হদ্দে আঁর দেশে আঁরে স্বাধীনতা দিয়ে, আঁর তো বাক স্বাধীনতা নাই নি, গণতন্ত্র দে। এতাল্লাই। তো তোঁয়ারে যদি বাক স্বাধীনতার মাধ্যমে এন গরি বেফরদা রোডর মইধ্যে নেলাই দে দয়, তো ফুরুষ অলে ইক্কা চাইলে ইবারে জিয়েল কা দের, ইতার এক্কান বাক স্বাধীনতা নাই নি? কি রে বা? ইনি কি গইজ্জে জানি? রোডর মইধ্যে তিন ফথর মাথাত ডেকচি উগ্গুয়া লই যাই, কিয়র ডেকচি? আলুয়ার, গুস্তর ডেকচি লই যাইয়েরে ঢাকনিয়ান উল্ডাই দিয়ে, সেরিগিনাদি লিফট লাগাই দিয়ে। হনো কুত্তা যদি এর ইক্কা চাইলে 5 বছর জিয়েল। এই সম্ভব অইবো নাকি? কুত্তারেও কে সুন্দর জিয়েলত দিতি, তুইও কে সুন্দর ডেকচি উগ্গুয়া তিন ফথর মাথাত উজ্জা গরি দর গই। ডেকচিও ডেকচির জাগাত ঘরর ভিতর রাখ গই, কুত্তা হারা জীবন দুঁরিলে তোর ডেকচি লাগ ফাইবো না। আল্লাহ প্রদত্ত আইন ইয়ে, আল্লাহ হদ্দে মাইয়াফুয়া অল ঘরত থাইবো, ঘরত থাহক, বাইর অওয়া ফরের, ফর্দা গরি বাইর অক। তুইও কে সুন্দর বেফর্দা চলতি, আর উগ্গুয়া ফুরুষরে কিয়ল্লা বিপদত ফেলাতি। ইতে উগ্গুয়া তোর ইক্কা চাইতো, চাইয়েরে যান জিয়েলত যাইতো, আর তোরও কা ইজ্জতটান নষ্ট অইতো। ইয়ে তোর হারনে যাইতে ইতে হডে গিয়ে, জিয়েলত গিয়ে, ইতে জিয়েলত্তু আইয়েরে এসিড মারি দিয়ে তোরে যা। মানব রচিত আইন দিয়েরে হনোদিন সমাধান গরিত ফারিবে নি? ওই আজিয়াত্তুন 1500 বছর আগে আল্লাহ যিয়ান হইয়্যে ইয়ান। হে ঈমানদার পুরুষেরা, ইয়াগুদ্দু মিন আবসারিহিম, চলাফেরার পথে তোমরা তোমাদের দৃষ্টিকে নিম্নগামী করো, অবনত করো, চকুরে মিক্কা রাহিয়েরে চলো। ইয়ান অইলদে পর্দার প্রথম নম্বর শর্ত। ইয়ান দিত আরো ফুরুষ অলর। আল্লাহ কি হদ্দে? قل للمؤمنين يغضوا من أبصارهم ويحفظوا فروجهم। ও আমার হাবিব, ঈমানদার ফুরুষ অলরে অনে নির্দেশ দন, তারা যেন চলাফিরার ফথে চেয়ারারে মিক্কা, চকুরে মিক্কা গরে। ইয়ার ফর ফর হদ্দে ويحفظوا فروجهم, লজ্জাস্থান হেফাজত গরে। মুফাসসিরিনে কেরামে লেহেদ্দে, লজ্জাস্থান হেফাজত গরনর হতার আগদ্দি চকুর হেফাজতর হতা আগে কিয়ল্লা হইয়্যে দে? হদ্দে যেতক্ষণ ফইয্যন্ত চকুনরে সংশোধন গরা ন যাইবো, লজ্জাস্থান হেফাজত থাইতো ন। জিনিস এক্কানে এক্কানে টানে দে। এতল্লা ইসলামর মইধ্যে জেনা ব্যভিচার যেন হারাম, দাওয়াই ইলাজ জেনাও হারাম। ডাইরেক্ট জেনাত লিপ্ত, ইয়ান যেন হারাম, জেনাত লিপ্ত অইবার আগদি যেতিক্কিন আছে বেগ্গিন হারাম। মোবাইল গরানি হারাম, চানি হারাম, আতে ধরানি বেগ্গিন হারাম। কিয়ল্লাই? আসল জেনাত লিপ্ত অইবো দে হঁত্তে, ইন বেগ্গিন আগদি ফা গেলে। ইতে হনোদিন ন দেহত, ইতে তুই কল্পনা অদ্দে ন। এনে হতা হদ্দে মোবাইলত অথবা মেসেঞ্জারত। হতা হইতে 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 1.5 বছর, 2 বছর হই। শেষে একদিন সাহস গরি হই ফেলাইয়ে দে, "আপু, একটা পিকচার হবে?" ইতে হদ্দে, হয় কি জন্য? হদ্দে এডে ফুরান বিচির মইধ্যে মিক্সচার হাইতে হাইতে আর গম ন লাগে, এক্কা গরি পিকচার লাগে। ইবায়ও, ইবা হারাপ মাইয়াফুয়া দে ইরি। ভালা মাইয়াফুয়া অইলে বেফরদা বেগানা ফুরুষর লয় হতা হইবো না। ইবায়ও পিকচার এক্কান দিয়ে। ইবার কালার আসল যেইল্লা ইয়াত্তুন আরো সুন্দর গরি হাডি ছিড়িয়েরে দিয়ে। ইতে এতদিন শুধু হতা হইয়্যে দে ন দেহে, হতা হইতে হইতে চাইবল্লাই মনে চাইয়্যে। এহন যেত্তে দেই ফেলাইয়্যে, এতদিন তো ন দেহে দে ডইল্লা গম আছিল। গুনা এক্কান আছিল দে, হতা হইয়্যে দে ইয়ান। ইয়ে যেত্তে চাইয়্যে, গুনা যেত্তে ডবল অইয়্যে, তে ইতে আবার হদ্দে, একদিন ইনসাফে আসো না। দেইক্কো নি? ইন এক্কানে আরেক্কানরে টানের দিয়ে গুনাহ। যেত্তে হনো বউতে বাইর গরিয়েরে হোটেলত আনিত্তের গিয়ে, এডে হোটেলর মইধ্যে মাইয়াফোয়া মরতফোয়া বইত্তারে ফান, আলাদা কি দেওয়া হদি? কেবিন, কেবিন, এইল্লা বিভিন্ন হোটেলত নাই নে? রেস্টুরেন্ট এরি হোটেল হইতে আঁসের দে, আমার। রেস্টুরেন্টর মইধ্যে এইল্লা আছে দে ন? এডে যেত্তে লই যাইত্তের গিয়ে, এবার হদ্দে এদ্দিন কক্সবাজার যাই। হডে যাই? তইলে কক্সবাজার যাইয়েরে আসল গুনাত লিপ্ত অইয়ে দে কিয়ল্লাই? ইয়ার আগদ্দি হতার গুনাত সুযোগ অইয়ে দে, ইয়ার আগদ্দি চোগে চাইবার গুনার সুযোগ অইয়ে দে। এতল্লাই ইসলামর মইধ্যে আসল জেনাত্তুন বাঁচিবাল্লাই বুলিয়েরে চানিও হারাম, ধরানিও হারাম, মাতানিও হারাম, এমনকি মহিলা অলর আওয়াজ যিবা আছে, ইবা অত্তু ফুরুষর সামনে বড় গরি গরন্নান হারাম। সামনে কোরবান আইবো দে অনরা দেইবা। হুজুর তারা মসলা বয়ান গরিবো অনরারে। কি হইবো দে? ও তকবিরে তশরিক ফরিবা দে মরতফোয়া অলে ডঁর গরি, মাইয়াফোয়া অলে। কিয়া? সওয়াবর হাম না নে? ইন কি ইবা গান গাদ্দে না? ইবা আল্লার নাম লদ্দে না? আল্লার নাম লইলেও ছোড গরি ফরিবো। কিয়ল্লাই ছোড গরি ফরিবো দে? বড় গরি ফইল্লে আতিক্কা যদি ইবার আওয়াজ ইবা বেগানার হানত যায়। ইসলাম ইবারে অনে খেলনা ন বানাইয়ন। খবরদার, অনর মন মতো ইসলামরে ন সাজাইয়ন। ইসলামর মতো গরি নিজরে বানাই লঅ গই। ইবারে হয় দে মুসলমান। ইবারে হয় দে মুসলমান। এতল্লা 1500 বছর আগে আল্লায় কোরআনর মইধ্যে আয়াত নাজিল গরি দিয়ে দে, খবরদার, ফালা তাখদানা বিল কওল। বেগানা ফুরুষর লয় হতা হোয়া ফইল্লে আওয়াজরে চিয়ন গরি ন হইবে। গুয়ারাই গরি হইবে দে। ইয়ান নেককারর আলামত। দুনিয়ায় হইবো দে, চাও, তোর বইনে দিবা হইলে। এনকা হাঁরর নান আওয়াজ। এব্বে গম নয়। এন হইবো। এক গিরস্তুর মইধ্যে নুয়া বউ আইন্যে দে বলে। এলাকার মানুষ উগ্গা এডে গেইয়্যে ঘরত, কিয়ল্লাই? ওই জামাইরে ডাইবল্লা, জামাইর ফুঁয়ার গিয়ে বন্ধু। গেইয়্যে। যাইয়েরে হদ্দে আনসারুল্লাহ আছে না? তো ভিতরত্তুন আওয়াজ আইয়ের দে, নাই, নাই, গুরা গরি, চিয়ন গরি আওয়াজ আইয়ের দে। তো হডে গেইয়্যে দে? আঁই ন জানি, অনে হন। আঁই ইবার বন্ধু এরি। এক্কান হতা চলের ইয়া। কিন্তু মাইয়াফোয়া ইবা হতা হদ্দে হইলে খুব নরম ভাষায় এন ভাবে হতা হদ্দে যাতে গরি ইতাত্তুন ইয়ত্তু আর যা ন ফারে। তো নাই, এতন আইবার অর্থ ইয়ে, অনে বইয়ন না বান্দাত, আঁই এক্কা চা দির। ইতে হদ্দে বাপ রে বাপ। মাইয়াফোয়া হয় দে। এনকেন গম মাইয়াফোয়া। তই এব্বে চা লইয়েরে সাম্মা আগিয়ো। দেইক্কের। ইতে হদ্দে আওয়াজ যদি এইল্লা সুন্দর অয়, ইবা হইল্লা সুন্দর হনে হইবো। চা আনিবার আগে হদ্দে। এনকেন সুন্দর আওয়াজ, এক্কা চা দিতে। চা লই যেত্তে আইস্যে, ইবা চা দিয়েরে কি হদ্দে? ইন? ইন চা। তার মানে আঁরো দেইক্কো নি? এহন যেত্তে ইতে চা ফেলাইয়্যে, ইতে হদ্দে মরা, ঘরত আঁর ইবা আছে দে বউ নাকি বাঁদর? ইন উগ্গা মাইয়াফোয়া না? ইবা না মাইয়াফোয়া সুন্দর। তো গই, ইবা বাদ। আজিয়া তুই ইবা বিরাইত ফারি ন যায়। ইবা আরজনর বউ। ইতে এবার গফ তুইল্লে, কি হর? ন যাইবার লাইবো। অ, আঁই তোঁয়ার বেফারে বেশি ভালা তারিফ হুন্নি। তোঁয়ার মা-বাপ তারা বেশি ভালা বলে, তুঁইও বেশি গম। অ, আঁর বন্ধু ইবা বেরে ছোড হাইল্লা বন্ধু, ইতে আঁর একজন একজন ফালা উগ্গা চা তো ন হায়। ইন আঁর ঘরর না, ন শরমাইয়ো। আর ইবা এক্কা গোঁড়া দিতে চাইয়্যে, ন শরমাইয়ো। আচ্ছা, আচ্ছা। দেইক্কো নি? তো ইন বেগ্গিন অর কেনে, আর হদ্দিন বাদে দেহের দে ইতে ইবা লই গেইয়্যে। ইন অইয়্যে কা? ওই কোরআনত মানা গইজ্জে দে, ফালা তাখদানা বিল কওল। খবরদার, এই নারী জাতি অল, স্বামীর অনুপস্থিতিতে স্বামীর হনো বন্ধু-বান্ধব আইলে, বেগানা হনো ফুরুষ আইলে, হনো হতা ফুছার লইলে, দরজা খুলন ছাড়া ঘরর ভিতরত্তু তাই জোয়াব দিবে লাইবো। এন শক্তভাবে ন দিবে দে, যাতে ইবার দিলত হষ্ট অয়। আবার এন নরম ভাবে ন দিবা দে, যাতে গরি ইবাত্তুন ঘরত ঢুইকতে মনে হয়। বাইনাল ইফরাত ওয়াত তাফরিত। বেশি বাড়াবাড়িও নাই, ছাড়াছাড়িও নাই। তার মানে, ইয়ান তো গেইয়ে ঘর। আর গিশ্বরত গেইয়ে, ইতারত মালয়েশিয়াত। ন বুঝো? যাইয়েরে ফুছার লর, হুজুর আছে না? নাই। হডে? আঁই ন জানি। হঁত্তে আইবো? আঁই ন জানি। ইতা হদ্দে মরা মাইয়াফুয়া না এক্কা। তো গই, নেলিয়েরে গেইয়ে। শরীয়তে হদ্দে তোরে নেলাইতো চাইদ্দে। মাইয়াফুয়া এন গরি মাতিবল্লা নির্দেশ আল্লায় দিয়ে দে। এবার দোয়ানত যাইয়েরে ইতে গম মারে গই। হদ্দে উডা, ইবা বলে মৌলভী অইবো। বউ উগ্গা আইন্যে তারা একবারে মাতর তো সুন্দর নাই। মাইয়াফুয়া আবার ঠিক ন অইবো। দুনিয়ায় হদ্দে মাইয়াফুয়া ঠিক ন অইবো, আল্লাহ হদ্দে ইবা এক নম্বর নেককার মাইয়াফুয়া। সুবহানাল্লাহ। আর অডিবে ইবার বেফারে যে কি হদ্দে, মাশাআল্লাহ। আনসারুল্লাহ জিত্তে উডো, কেন? বেশি সুন্দর। শুধু রং সুন্দর তো নয় উডো, মেহমানদারি, মাতবোল। ইন উডো বাসা আজারত মধ্যে যোগ্য থাকে দে। আল্লাহ রহমত গরো। এডে দোয়া গরে দিতে। বেশি ভালা, শরীয়তে হদ্দে ভালা দে নয়, ইবা পৃথিবীর শ্রেষ্ঠ হারাপ মাইয়া। ইবার দ্বারাই পুরুষ গুনাত আকৃষ্ট অইবো। তো রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, নিসাউন কাসিয়াতুন আরিয়াত, ওই সমস্ত মাইয়াফুয়া যারা হঅর ফিন্দিয়েরে উলঙ্গ। হঅর ফিন্দিয়েরে উলঙ্গ অনর অর্থ হইলাম তো হউয়ান? দুইয়ান। এক নম্বর হঅরগিন এন ফাতল হঅর ফিন্দে দে, বাদ্দিত্তু তাই ভিতরর অঙ্গ প্রকাশ ফার। দুই নম্বর হঅরগিন এন টেঁইট হঅর ফিন্দে দে, শরীলর অঙ্গ প্রকাশ ফার। ইয়ার ফরে কি হঅর? মুমিলাতুন মাইলাত। আবার ইতারা এন সাজগুজ গরিয়েরে বাইরে গিয়ে দে এইল্লা হঅর ইন ফিন্দি, নিজেও পরপুরুষর প্রতি আকৃষ্ট অইন্যে, পরপুরুষরেও নিজর মিক্কা আকৃষ্ট গরইন্যে। রুউসুহুন্না কাআসনিমাতিল বুখতিল মাইলা। হাদিস শরীফর মধ্যে আছে, রসুলে ফরমাদ্দে, তোঁয়ারার ঘরর প্রত্যেকটা মাইয়াফুয়ালরে সূরায়ে নূরর তালিম দঅ। 18 নম্বর ফারার সূরায়ে নূর। কিয়া ইবার মধ্যে মাইয়াফুয়ালর ফর্দার বেফারে, এমনকি ঘরর আদব, ঘরত কেনগরি ঢুকিবো, হনো মানুষ ঘরত ঢুকতে চাইলে ইবার করণীয় কি, ইন বেগ্গিন সম্পর্কে সূরায়ে নূরর মধ্যে আল্লায় বিস্তারিতভাবে বর্ণনা দিয়ে। মাইয়াফুয়া যদি নেককার অয়, উগ্গুয়া যদি মাইয়াফুয়া নেককার অয়, তামাম পৃথিবীর সমস্ত সম্পদর চাইতেও আল্লাহর হাঁছে ইবা দামি। সুবহানাল্লাহ। আঁই হইতে ন। قال رسول الله صلى الله عليه وسلم: الدنيا كلها متاع، وخير متاع الدنيا المرأة الصالحة، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গাম্বরে বয়ান ফরমার, দুনিয়া এবং দুনিয়াত যত কিছু আছে, ইন বেগ্গিন অইয়ে দে সম্পদ, তন্মধ্যে সর্বশ্রেষ্ঠ সম্পদ অইয়ে দে আল্লাহর হাঁছে আল মারআতুস সালিহা। উগ্গুয়া নেক বাদ দি, নমাজসান ফরজিয়ত আদায় অইবল্লাই, কেবলামুখী সতর ঢাকাই ফরজিয়ত আদায় অইবল্লাই। কিন্তু আল্লাহর হাঁছে নমাজসান কবুল অইবল্লাই দিল ফাক অন শর্ত। আর এই দিল ইয়ান ফাক অইবল্লাই ফর্দা গরন শর্ত। চোগরে মিক্কা গরো, ইয়ান এক নম্বর ফর্দা। চোগরে মিক্কা গরিবার হতা আগদি মাইয়াফুয়ারে নির্দেশ দিয়ে দে নে মরতফুয়ারে? মরতফুয়ারে আগে দিয়ে। কুল্লিল মুমিনিনা আগদি। কুল্লিল মুমিনাত ফরে। তইলে বুঝা যাদ্দে চলাফিরার ক্ষেত্রে মাইয়াফুয়ার তুলনায় মরতফুয়াত্তুন নিজর দৃষ্টিরে সবচেয়ে বেশি হেফাজত গরা ফরিবো। কিয়ল্লা মাইয়াফুয়াল ইতারা তো সব অধিকাংশ সময় দে ঘরত। ইতারার কর্মস্থল অইয়ে দে ঘর। এতল্লাই রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাদ্দে, ও আঁর উম্মত, খবরদার, কিয়ামতর আগ মুহূর্তে এন ভাবে বেপর্দা বাড়ি যাইবো দে, যার হারনে যে জেনা একেবারে সহজ অই যাইবো, জেনা ব্যভিচার যত সহজ অইবো, বিয়া শাদি তত কঠিন অই যাইবো। আঁরার দেশত সহ সারা পৃথিবীর মধ্যে শুধু স্লোগান উগ্গুয়া অইবো কি? বাল্য বিবাহ বন্ধ গরো, বাল্য বিবাহ বন্ধ গরো। 18 বছরর নিচে হনো মাইয়াফোয়ার আগদি যদি হনো মলই ফরে দে, তার ফরদিন বড় ডেগর ভাত। লই যাইবো পুলিশ। ছোঁড়ো মাইয়াফোয়ারে বিয়া শাদি দঅন গরন ইয়ান অবৈধ। ইয়ান যদি বেগ্গুনর দিলত বই যাগই, আর হদ্দিন বাদে ইতারা কি হইবো হইতারো নি? আল্লার রসুলে হযরত আয়েশা সিদ্দিকারে বিয়া গরি দে হ বছরত? এত্তে কি টানি আনিবো? স্লোগান দঅর দে। টার্গেট কি ইয়ান চা ফরিবো তো বেইমান অঅলর। ইতারা সুরে সুর মিলর। ইয়ান বৈধ, ইয়ান দিলত বিশ্বাস রাইক্যুম। তবে হ্যাঁ, ইবাত্তু সংসারর এক্কান মেজাজ অওয়া ফরিবো। এই তেরোর সংসার, এহনর সংসার বেশ কম আছে। ইবার শারীরিক অসুস্থতা, দুর্বলতা, ইন বেগ্গিন বিবেচনা গরি, ইবা আঁরার দেশি উগ্গুয়া আইন অইয়্যে দে, আঁরার রাষ্ট্রীয় উগ্গুয়া আইন অইয়্যে দে, 16-17 বছর অওয়া ফরিবো। ইবা ভিন্ন হতা। তুই ডাইরেক্ট বাল্য বিবাহ, ছোঁড়ো হালে বিয়া গরন, বিয়া দঅন, ইয়ান বৈধ নঅ, ইয়ান অবৈধ, ইয়ান হারাম। এন হইতে হইতে সমস্ত মুসলমানর দিলত যেত্তে ইয়ান ঢুকি যাইবো, আরেকদিন আস্তে গরি সাপ্লাই দিবো দে, তোঁয়ারার নবীও তো অবৈধ হাম গরিবো। নাউজুবিল্লাহ। হতা ভুল ন বুইজ্জো। হনো মুসলাহতে হাকেমে ওয়াক্ত যদি ইয়ানরে কানুন গরি ফেলাই দে, ইয়ানরে আঁরা 100 বার সাধুবাদ জানাই। 16-17 বছর কি অওয়া ন ফরিবো কি আঁরাও হইর। কিন্তু এই জিনিস ইয়ানর বিশ্বাস স্থাপন গরা ফরিবো। আর নইলে পরবর্তী যাইয়েরে নবীর উঅর এলজাম আই যাইবো। এত্তে ইমান হারা অই যাইবো। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, কিয়ামতর আগ মুহূর্তে জেনা ব্যভিচার এন ভাবে বাড়ি যাইবো যে বিয়া শাদি একেবারে কঠিন অই যাইবো, জেনা সহজ অই যাইবো। উগ্গুয়া সন্তান নেককার দিনদার অইবার লাই পূর্ব শর্ত অইয়্যে দে মা নেককার অওয়া ফরিবো। ইয়ারা বর্তমান মুসলমান সমাজর ইন দোষ মা বইন অলর নঅ, পুরুষ অলর দোষ। আঁই উগ্গুয়া 5000 টিক্কা হাতাল মাছর দাম ন দিই আঁর স্ত্রীরে। আঁই এত বড় নির্লজ্জ বেহাইয়া জাতিয়ে পরিণত অইয়্যি। এতিক্কিন দুখ মিন্নত গরি টিঁয়া হামাইয়্যি দে। এই টিঁয়া ইন্দি নুয়া শাড়ি ফিন্দাই সাজাইয়েরে বাইর গরি দিয়্যি। যাইয়েরে আঁর হালারে উগ্গুয়া সালাম দিয়্যি গই, রাস্তা বাই আঁডি আঁডি যাই। হয়তো বুরহা গাত দিয়ে না। কি বুরহা গাত? শাড়ি ইয়ানর দাম হইতে ন হদুন? হদুন? 7500। বুরহা গাত দিলে মাইনষে দেইবো ন। বুরহা ছাড়া যাবি। নিজেও জাহান্নামত যর, আরেকজনরেও জাহান্নামত লই যর। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর স্ত্রী অল আঁরার মা। রসুলর স্ত্রী অল আঁরার মা। আঁরার মারে আল্লার রসুলে নিজর স্ত্রীরে নির্দেশ দের। কি হঅদ্দে? يدنين عليهن من جلابيبهن. বাড়িত্তুন বাইর অওয়া ফরিবো, বাইর অইলে বেগ্গুনে সমস্ত শরীর ঢাফিয়েরে বাইর, সমস্ত শরীর ঢাফিয়েরে বাইর। ইয়ান যদি রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর স্ত্রীরে নির্দেশ দিয়া ফরে, তা আঁই তো অনে আমিরাবাদ গেইয়্যে বাজারত হাতাল মাছ উগ্গুয়া দেইক্যে দে, 6 কেজি অলা হাতাল মাছ, এতর। এডে মাথা বাদে কিছু আছে না হাতাল মাছ? 6 কেজি অইলে ইবা 4 কেজি মাথা, 2 কেজি গুস্ত এনে বুঝে রে। ইতে হাতাল মাছ ইবা দেইক্যে আর হঅদ্দে ইবা লই। ওডা দাম হদুন? হঅদ্দে 1 কেজি 800। তো হদুন আইবো দে? হঅদ্দে 4200 টিঁয়া আইস্যে, 4000 টিঁয়া দিস। উগ্গুয়া হাতাল মাছর দাম 4000 টিঁয়া, হাতাল মাছ ডঁর। 4000 টিক্কা হাতাল মাছ। চাই বুঝিলে এ হতান হঅ চাই, ইতে 4000 টিক্কা হাতাল মাছ ইবা আমিরাবাদত্তুন পুরান বিওসি সদর ফাড়া ফইজ্জন্ত আনিবার সতি মাথার উঅর গরি এনগরি লই, হাতাল মাছ, হাতাল মাছ, আরো জুরে, অবুক লেবুক, এনগরি গরি আনিবো না? হ্যাঁ? তইলে ফরিবো দে, আর ইতে সাধুবাদ দিতো চাইলে ইতে হইবো দে ন লইয়্যো। হালা কিস দে? কিয়া? কিয়া ন দেহে মা? কেনে ইতে দেইলে মুখ ফরিবো দে। কি ফরিবো দে? ইবারে যদি আমিরাবাদত্তুন সদরপাড়া ফইয্যন্ত আইনতে মাইনষর নজর ফরিবো দে, হালা কিস দিয়া ফরের, আরো ডবল দিয়া ফরের, মাইনষরে ন উদ্দো হদ্দে। আইবার সতি যেতে ফঁথর মইধ্যে নোয়াজর টাইম অইয়ে। কিন্তু রিয়াজুস সালিহিন মসজিদ এক্কান নেই, নতুন মামুনির সামনে দিয়া। ইয়ান মইধ্যে নোয়াজ ফইত্তো ঢুইক্কে দে, উজু বানাই, ইবারে বান্ডারিন দি গরি, বার দি গরি রাইক্কে, মাইনষে ফুছার লদ্দে। অমো, আজিয়া কি লইয়্যো, ইবা কি? কিছু নয় ওডা। ইনে এনে হদিন হর। হইতো দুনো সাথে। কিয়া? আতিক্কে ইবা মাছ এন হইলে ন দেইলে আতিক্কে চাইতো মন চায় বুলি, চাইলে আতিক্কে নজর ফরিয়েরে হা ন যাইবো বুলি। মুখত উচ্চারণ ন গরেদ্দে ইবা মাছ দিয়ান। আল্লাহ হদ্দে, অ বন্দা, 4000 টিক্কা উগ্গুয়া হাতাল মাছরে যদি এদিক্কিন ফর্দা রক্ষা গরাই, কিয়ারে হইতে উদ্দো ন চঅদ্দে এন যদি অইয়ে দে অয়, 10.5 লাখ টিঁয়া হামিন দি, এই মা ইবার ফেডত্তুন নয়নে বড় বড় আল্লার অলি অল বাইরিবো দে, সুনতির শাহ সাব বাইরিবো দে ফেড ইবাত্তুন নয়নে, গারিঙ্গার বড় হুজুর, ছোড হুজুর বাইরিবো দে ফেড ইবাত্তুন নয়নে, মৌলানা আব্দুল জব্বার সাব বাইরিবো দে ফেড ইবাত্তুন নয়নে, রাজঘাটার মৌলানা হেফাজতুর রহমান সাব বাইরিবো দে ফেড ইবাত্তুন নয়নে, ফটিয়ার মুফতি আজিজুল হক সাব বাইরিবো দে ফেড ইবাত্তুন নয়নে, সদরর মৌলানা আবুল মুজফফর সাব বাইরিবো দে ফেড ইবাত্তুন নয়নে। এইল্যা উগ্গুয়া সম্মানিত মহিলা ইবারে 4000 টিক্কা উগ্গুয়া হাতাল মাছর দামও কেনে ন দিলি? হাতাল মাছত নজর ফইল্লে ইবা যেন আর হা ন যাইবো। তোঁয়ার ঘরর ইস্তিরির উঅরে যদি বেগানার নজর ফরে দে অয়, ফেট নষ্ট অই যাইবো। এত্তুন বাইরিবো দে ইবা সন্ত্রাসী অইবো। تہذیب فرنگی ہے اگر مرغ عمومت، ہے حضرت انساں کے لیے اس کا ثمر موت۔ جس علم کی تاثیر سے ظن ہوتی ہے ناظن، کہتے ہیں اسی علم کو ارباب نظر موت۔ بیگانہ رہے دیں سے اگر مدرسۂ ظن، ہے عشق و محبت کے لیے علم و ہنر موت۔ ہے عشق و محبت کے لیے علم و ہنر موت۔ আজিয়া বেঈমান কাফের অলে ফিলিস্তিনত থামা থামা বানাই ফেলাইয়ে। রাফা নামক শহর ইয়ানর হনো অস্তিত্ব ন রাখে। পৃথিবীর মানচিত্রত সর্বশ্রেষ্ঠ নিকৃষ্ট গুন্ডায় পরিণত অইয়ে দে ডোনাল্ড ট্রাম্প হদ্দে নেতানিয়াহু। নিকৃষ্ট সন্ত্রাসী। মানবতাহীন মানে এমন মানবতাহীন পৃথিবীর মধ্যে আর কেউ নাই। সুজা হতা নাকি? ইন তো শারীরিক আক্রমণ গরেদ্দে আঁরারে বউত বছর ফরে। এই গত দুই-এক বছর আগে এক ইহুদিয়ে ইতার নিজস্ব মিডিয়ার গিয়াত্তুন, ফেজত্তুন সমস্ত মুসলমান অলরে চ্যালেঞ্জ গরেদ্দে। এই মুসলমান জাতি, তরা মনে গরদ্দে তরার উঅর আক্রমণ আঁরা ইয়া গরির ফিলিস্তিনত, ন? ইন ভুল। ইন তো শারীরিক আক্রমণ গরিদ্দে, চূড়ান্ত আক্রমণ। এই আক্রমণ ইন গরিত ফারিবল্লাই ইয়ার বউত আগে অইতে আঁরা তরার বিরুদ্ধে যুদ্ধ শুরু গরি। তরা ইন ঠারদ্দে ন। হনে হদ্দে? ইহুদ্দি অলে হদ্দে। আঁরার বিরুদ্ধে যুদ্ধ গরিয়ে দে ইন এদিন্নে মারেদ্দে ফিলিস্তিনত অইতে ন। ইন প্রায় 2008-9 সাল অইতে ধরিয়েরে এঁত্তে অইতে তরার বিরুদ্ধে যুদ্ধ গরি। হদ্দে কেন গরি? হদ্দে যেই তারিখত্তুন সমান অধিকারর নাম দি তরার মাইয়াফুয়া অলরে ঘরত্তুন বাইর গরিত ফাইরগি, এই তারিখত্তুন আঁরা সফল, তরা ব্যর্থ। আঁরা সফল, তরা ব্যর্থ। ইন এত সহজ ন। ইন না, অনত্তু লাগেদ্দে, কি অইয়ে, যার হোদারে তে জোয়াব দিবো। আঁর ইন কি অইয়ে? হ্যাঁ, হোদ্দে। এত সহজ ন। 20 বছর বাদে থিয়াইয়ে। ইয়ো যারা মনে গরের, হদ্দে ফিলিস্তিন শেষ অই গিয়ে। খোদার কসম, ফিলিস্তিন শেষ অই গিয়ে নয়, শেষ ন অইবো। ইয়ান মরকজুল আম্বিয়া, মসজিদুল আকসার মধ্যে সমস্ত নবী রসুলগণ বেগ্গুনরে আল্লাহ একত্রিত গইজ্জে মেরাজর দিন রাতে। তুই গুয়ারা ইন ধ্বংস গইত্তি। জিন্দেগিত সম্ভব অইবো না? হদ্দে তই আল্লাহ এনগরি মারের দে। দুয়া ফেরেস্তা ন ফাটাই দে। চাইলে তো আল্লাহ ফেরেস্তা ফাটাইত ফারে, সাহায্য ন গরে দে। আল্লাহ ডাইরেক্ট চাইলে সাহায্য গরিত ফারে। ইন আল্লাহর ওয়াদাও আছে। তো তরে দে আঁরে কিয়ল্লাই বানাইয়্যে? আল্লাহ তুই এন এক্কা দাহা ন ফরে না, যাচাই গরা ন ফরে না? তুই কেন গরর, বই বই সাথ দো না? কি হদ্দে? হডে ফিলিস্তিনি ওডা মারের। মৌলবি এগুন ডাহা যাইয়েরে হদ্দে ভালো কি মার্চ ফর গাজা, এই যে। ই হইলে নম্বর ছাড়া মুনাফিক করতে পারে নি? যেডে বাংলাদেশর দল, মত, পেশা, সব কিছু নির্বিশেষে বেগ্গিন এক্কান দি রাহিয়েরে, আহলে হাদিস হ, কওমি হ, জামাত হ, চরমোনাই হ, খেলাফত হ, নাগরিক কমিটি হ, এনসিপি হ, বিএনপি হ, সমস্ত দল বেগ্গুন একত্রিত অইয়েরে একজোটভাবে তামাম পৃথিবীত দেহাই দিয়ে দে, ফিলিস্তিন আঁরাত্তুন ভৌগোলিক ম্যাপ অনুযায়ী দূর অইলেও ইমানদার হিসাবে ইতারা আঁর ভাইয়র মতো, আঁর শরীলর অঙ্গর মতো। তুই সাত ধরনের বইবে হদ্দে, ইন গেলা গরা ফরেদ্দে। ইন গরা ফরেদ্দে, তন্নান মুনাফেক চিহ্নিত গরি ফেলে। ইনর দ্বারা কিছু অইবো দে নয়। কিন্তু আঁর দায়িত্ব না তো আদায় অইতো। কিয়ামতর দিন তো এন প্রত্যেকে মানে, ও আল্লাহ, আঁই মজলুমর পক্ষে আছিলাম, জালেমর পক্ষে ন। এতল্লা ইহুদি খ্রিস্টান অল, বেঈমান অলে যত ষড়যন্ত্র গরুক, ইনশাআল্লাহুল আজিজ, মুসলমান অলর বিরুদ্ধে সফল অইত ফাইত্তো নয়। তবে সতর্ক থাআ ফরিবো দে, আঁরার মা বইন অলরে ইতারা যত বেশি ঘরত্তুন বাইর গরিত ফারে, মুসলমান তত ব্যর্থ অই যাইবোই, বেঈমান কাফের ইহুদি খ্রিস্টান বেগ্গুন সফল অই যাইবোই। এতল্লাই কোরআন শরীফর মধ্যে জাগায় জাগায় আল্লায় বড় মহব্বত গরিয়েরে হইয়্যে দে, হইল্যা ফোয়া যেন বেড়াইতে যাইবে সতি বাফে ফোয়ারে হয়, "আব্বু, হডে যাবি?" "ও ফুত, হডে যর দে বা?" "ফুত আব্বু, আঁই এক্কা কক্সবাজার যাইদ্দে।" এক্কা চাই চিতি গাড়িত উডিস, হলমা দু ফরিস, দোয়া দরুদ ফরি উডিস, সুন্নতর ইয়ত গেলে এক্কা দোয়া ইউনুস ফরিস। ইয়ত বেশি ডর। ইয়ত বেশি ডর। ইয়ত এক্কা দোয়া দিয়া বেশ ফরিবি। অপরিচিত মাইনষে কিছু দিলে ন হাইস। রুট ফারাইবার সতি মোবাইলত হতা ন হইস। ইন হদ্দে হনে? হারে? কিয়ল্লাই? ফোয়া ইবা বিফদত ফরি গেলই, হষ্ট ফোয়াত্তু অইবো দে ন, বাফত্তু ন অইবো না? ইয়ো আল্লাহ হদ্দে। ও আঁর বানাইয়া সোয়াইগ্গা বান্দি অল, তুঁয়ারা ঘরত থাহো, বেফর্দা ন নেইল্যো, ফরফুরুষল্লা হতা ন হইয়্যো, ফর্দা রক্ষা গরিয়েরে চলো, স্বামীর হতা মানো, ইন এনগরি আদর গরি গরি আল্লাহ হদ্দে কিয়ল্লাই? আল্লাহ হদ্দে, ও বান্দি, আঁই যদি তরে বানাই, তরে জাহান্নামত দিয়া ফেইল্যে, তত্তু যেন হষ্ট অইবো, আঁই আল্লাহত্তুন হষ্ট ন অইবো না? এতল্লা ইন অইলদে আন্তরিকতা, গুস্সা-গুস্সি ন। আঁরা প্রত্যেকেই নিজ নিজ ঘরর মধ্যে যাই এই হতা ইন আলোচনা গরিয়ুম। সূরায়ে নূরর তালিম প্রত্যেক ঘরে ঘরে দিয়ুম। আল্লাহ আঁরা বেগ্গুনরে তৌফিক দান গরুক, আমিন। সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. অনরার হাছে এক্কান এলান। ইয়ারার মাদ্রাসা, কওমি মাদ্রাসা যিন আছে, ইনর বছরর হিসাব অইয়্যে দে রমজান টু রমজান। তই বউত এলাকার মধ্যে এজো ফইয্যন্ত ফোয়াছা মাদ্রাসাত ফরে, কিন্তু এজো ন যায়, মাদ্রাসাত ন যায়। ফোয়া ইবা যত বেশি বাড়িত থাইবো, তত ফোয়া ইবার ক্ষতি অইবো দে। কি ক্ষতি অইবো দে? ইতে নোয়াজ দোয়া ন ফরিবো, এক গজা মোবাইল চিবিবো, মাইনষর ফোয়াল্লা হইজ্জা গরিবো, ইক্কে ইক্কে দুঁরিবো, ঠিক টাইমে ভাতও ন হাইবো, ঘুমও ন যাইবো। ইন শারীরিক যেন ক্ষতি, মানসিকও ক্ষতি। এতল্লাই ফোয়াছা যারা যে যেডে ফরে, ইনশাআল্লাহ আগামী বুধবার অইতে নে ফরা শুরু অইবো। রাজঘাটা মাদ্রাসাত আগামী বুধবার অইতে সবক শুরু অই যাইবো। ফোয়াছা বাড়ি ঘরে দুঁইল্লে ইতারারে মাদ্রাসার মধ্যে ফোঁছাই দিবা। আঁরার আজিয়ার মাহফিলর প্রধান অতিথি ওলি ইবনুল ওলি আল্লামা মুফতি হাবিবুল ওয়াহেদ হাফিজাহুল্লাহ হুজুর তশরিফ আইন্যে, বেগ্গুন বইয়ন, গুরুত্বপূর্ণ বয়ান অইবো। আসসালামু আলাইকুম।